갑자기 비와. Do you know I'm looking and I can't help but smile? Do you know how much I love you? You put my favorite song on, I put my feet up, and we just sing along. And I can't help but feeling, just loving this moment. Can we stay here forever? I'm loving this moment. Can we stay here together? 안녕하세요, 빅바디입니다. 지금 장마철인데 오늘은 비가 안 오고 보시다시피 해가 아주 쨍쨍하고요. 원래 계곡 캠핑장에 예약을 했었는데 비가 너무 많이 와가지고 위험해서 취소를 하고, 다행히 오늘 비도 안 오고 날씨가 아주 좋습니다. 하지만 난 기상예보를 이기는 날씨 요괴다. 여기 여름에는 처음 와보는 것 같은데 여기 또 나무숲이 굉장히 물창하고 초록초록하니 너무 좋습니다. 오늘도 부족함 없이 싸웠다. 가방 엄청 무거웠다. 오늘은 버스를 타고 1시간 반을 왔습니다. 오늘 제 배낭에 어떤 물건들이 들어있는지 간단하게 소개를 해드리고 용품 사용하면서 또 간단하게 설명을 하도록 하겠습니다. 최고 인기 코너, 모두가 기다리는 그 코너, 빅바디 가방을 털어라. 빅바디 각인이 그려져 있는 나래도 갖고 왔고요. 루메나의 전기파리채 키녹스의 가방이고요. 이거는 이번에 새로 장만을 한 이 불멍용 집게예요. 헬레 나이프. 이거는 새로 장만한 캠핑용 반합입니다. 나무 도마 겸 테이블로 쓸 수 있는 걸 가져왔어요. 크랑스포스 손도끼, 부시용 펜. 오늘 타프는 힐리베르그의 타프를 가져왔습니다. 매트 니모의 캔서 익스트림, 랜턴 거리. 텐트는 제이크라를 가져왔습니다. 불 피우고 요리용 삼각대. 이것도 그릴입니다. 새로 장만한 테이블이에요. 오늘 빅카톨에 새로운 물품들이 많습니다. 제가 이번에 여행을 갔다 오면서 캠핑 용품들을 많이 사왔어요. 테이블, 부시용 그릴인데 굉장히 가벼운 제품입니다. 옆에 음식을 다 담아왔고요. 캠토리 폴대, 좌식용 방석, 이모 모탕도 있고 먹을만 하죠. 핀나무 볼로르 슬립 300, 캠핑용 가죽 장갑, 미니 손풍기. 이거 필수입니다. 와, 오늘 이렇게 물건이 많아요. 오늘 진짜 23kg가 넘었었거든요. 뭐가 이렇게 바리바리 쌓았는지 오늘 재밌게 한번 놀아보도록 하겠습니다. 모기가 많네요. 오늘도 모기의 식량이 되겠군요. Oh, how it burns. We barely started on every turn. Keep moving further, and all of my
오늘은 힐레베르그 타프 아래에다가 제이크라 조합을 했어요. 제이크라 1인용 딱 놓으니까 타프 공간이 굉장히 많이 났습니다. 이게 넓게 사용할 수 있고 타프 색이랑 텐트가 너무 잘 어울리는 것 같아요. 너무 좋습니다. 여기 바로 뒤에는 수도가 있는데 여기가 사이트별로 이렇게 개수대가 하나씩 있어서 되게 편하더라고요. 겨울에는 막아져 있는데 여름엔 모르겠네? 제가 여름에 여기 처음 와봐서. 오, 물 나와, 물 나와. 좋아, 좋아. 이게 나무 아래라서 그늘이 좀 있을 줄 알았는데 굉장히 땡볕이고 와 너무 덥습니다 오늘. 제가 원래 날씨에 뭐 안 보고 다니는데 이번에는 장마철이니까 비가 안 오는 날을 좀 골라서 왔어요. 근데 비 그치고 나니까 완전 땡볕이더라고요. 타프 그늘 안에 있으니까 그래도 좀 낫다. 이제 완벽하게 세팅이 끝났습니다. 테이블이랑 랜턴까지 설치를 했고요. 너무 좋다. 얼음팩에 맥주. 건배 짠짠. 건배. 와, 피칭을 먹는 맥주 최고입니다. 아까 피칭할 때 진짜 땡볕이었거든요. 이 태양 보십시오. 진짜 타프 아래 있어도 덥긴 한데 그래도 바람 불면은 조금은 시원합니다. 얘도 있고 작지만 나름 시원해요. 아 너무 이러고 좋습니다. 타프 아래 가만히 앉아있으니까 더위가 사그라드는 것 같습니다. 뻥이다. 건배. 여기 벌레가 좀 있는데 여름은 어쩔 수 없죠. 신상 화롯대입니다. 이게 티타늄 재질인데 굉장히 가볍습니다. 근데 이게 조금 부시용 같은 느낌으로 로우 스타일이어서 이게 낮아가지고 저 같은 자식하는 사람한테 좀 적합한 것 같아요. 피칭도 간단해요. 이렇게 양옆에 끼고 걸고 쉽지 않네요. 부지런히 쓰고 3개가 남았어요. 알뜰하게 잘 썼어. 여름철 불멍. 날이 지금 조금 햇빛이 좀 사라지고 흐려져가지고 불멍하는
하는데 나쁘지 않은 것 같아요. 오, 아까 낮에는 바람이 이렇게 안 불었거든요? 아까까지는 땡볕이었는데 갑자기 흐려지고 바람이 좀 많이 부는 것 같아요. 오늘 비 소식은 없었거든요. 설마 안 오겠지. 아, 바람아 그만 불어라. Fired up. 기우네. 오케이. 와, 냄새 장난 아니야. 위에 완전 노릇노릇. 와. 아웃. 밥은 뜸을 좀 들이겠습니다. 고기 완전 잘 익혀진 것 같은데 한번 열어볼게요. 쿵짝짝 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 따라라라라라라라라 따라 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 따라. 기름이 쏙 빠졌네. 쏙 빠지다 못해 돌이 되어 버렸다. 장인 정신으로 구운 오겹살, 기름이 쪽 빠진 오겹살과 요 가니쉬도 같이 구웠습니다. 고추냉이 올려서 오겹살 베이컨입니다. 비계가 진짜 바삭해요. 지금 순제고기 그런 느낌이에요. 야채가 제일 맛있다. 꽈리고추 매콤하고 진짜 맛있다. 살린다. 오, 밥이요? 와, 진짜 잘 됐어.
진짜 잘 됐다. 그럼 여기다가 오겹살 꺼리고추덮밥. 역시 밥이 맛있다. 갓 한 밥에다가 와 고기 올려가지고 건배. 아 미쳤다. 이게 진짜 맛있습니다. 와 이게 그 참소스도 뿌렸더니 여기 고추냉이도 좀 올리고 이것은 돌인가 고기인가? 여기 너무 딱딱한데? 리필 가능합니다. 그냥 먹는 것보다 이렇게 밥에다가 야채 올려서 먹는 게 훨씬 맛있어요. 이렇게 불멍하면서 앞에 앉아서 밥을 먹고 있는데 뒤에는 가만히 냅두고 본진이 여기가 돼버렸어. 지금 이거 하나 이렇게 깔고 앉아가지고 잘 놀고 있습니다. 안녕. 일로 와봐. 일로 와. 고기 줄게, 고기. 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 여기. 이제 고기. 먹어. 오, 화학질했어. 경계 엄청 심하다. 그래, 맛있게 먹어라. 고양이가 산속에서 내려오고 있어. 양아, 경계가 심하니까 던져줘야겠다. 호잇. 먹어. 나 갈게. 먹어. 이제 경계 좀 풀렸냐? 3번 연속 찾아왔잖아. 고 사장님, 이제 성질 그만 놔주세요. 제가 밥도 줬잖아요. 그렇죠. 너 되게 내 텐트랑 색깔이 잘 어울린다. 보호색인데 거의? 아 제가 깜빡했는데 파김치 갖고 왔는데 거의 다 먹으니까 생각났네? 그래도 남은 거에다가 이렇게 먹어야지. 와 미쳤다. 파김치는 진짜 어디든 맛있는 것 같아. I could feel it in my bones. There was something going on. That shit of doubt hanging around. God Cause darling, there was nothing right when all you seem to do is lie. Those days are gone. I'm walking tall while you're alone. When I think about the way we used to be, when I think about the things you took from me, I know that I am so much better. I'm better off. When I look at what I had, now that we're apart, when I look at what I've 완벽 개방. I've come 오, so 좋다. far. 시원해. I know I'm so much better off. 아이고 좋다. 아이고 좋아. 아 누워있는데 너무 좋다. 앞뒤로 문 여니까 개방감 진짜 좋다.
정도면 그래도 괜찮은 것 같아. 아이고. 지금은 아까보다는 비가 조금 그쳤어요. 아까 진짜 많이 왔거든요. 오늘의 동태찌개는 욕망의 동태찌개입니다. 건더기만 먹어도 엄청 배부를 것 같아요. 와, 진짜 푸짐합니다. 진짜 푸짐해. 오늘은 밥 대신 두부로. 두부 부드러워. 동태 최무. 와, 너무 맛있어. 국물? 소주 각입니다. 이거 완전 내 보물 주머니네. 자, 소주. 건배. 아, 저 소주잔 있습니다. 바지춤에 걸고 다니는. 언제 어디서든 소주 마실 준비가 되어 있다. 소주잔. 제가 새로 산 소주잔인데 이렇게 펼치면 안 접힙니다. 그리고 이렇게 휴대 가능해서 바지춤에 걸고 다니는 핫템입니다. 핫템. 생각보다 많이 들어갑니다. 건배. 짠. 알. 지금 여기 오일 랜턴도 틀었고 불멍도 계속 하고 있고 현재 분위기 이렇습니다. 이제 전국적으로 한잔을 하겠습니다. 건배짬. 지기다. 조금 데울까봐. 금방 식네? 안녕. 아까랑 다른 애다. 넌 생선 냄새를 맡고 왔는가? 아까 걔는 어디 갔는가? 무시하냐? 일로 와봐.
생선 줄까? 뒤에 있어, 네 뒤에. 바보야, 뒤에. 네 뒤에. 네 엉덩이. 엉덩이. 그렇지. 맛있지? 동태살. 생선 맛을 봤더니 자리를 잡고 앉았다. 다 먹고 살자고 하는 짓인데 다 같이 나눠 먹으면 좋지. 난 소주를 한잔 하겠어. 짠. 아, 분위기 죽인다. 금방 팔팔 끓었습니다. 자, 따끈따끈한 동태찌개가 다시 왔습니다. 제가 동태찌개를 진짜 좋아해요. 거의 최애 음식입니다. 진짜 이열치열이야. 땀나. 분위기 미쳤다. 건배 짠. 진짜 낮부터 알뜰살뜰하게 장작 열심히 해서 지금 2개 남았습니다. 너무 좋다 진짜. 저는 여름 저녁이 너무 좋은 것 같아요. 선선하고, 그리고 이렇게 밖에서 먹어도 되게 모기향 이렇게 양쪽에 이렇게 놓으면은 주변에 모기 오지 않습니다. 그래서 저는 따로 뭐 메쉬 쉘터 이런 데는 더워서 저는 이렇게 야외에서 그냥 생으로 노는 걸 좋아합니다. 꿀꿀꿀꿀꿀. 이게 여름 매미 소리랑 가끔 소쩍새 우는 소리 너무 좋아요. 이 진짜 여름 저녁에 이런 묘미가 있다니까요. 건배. I used to think the world of you, but somewhere down the line we changed and we grew and we fell out of touch as time goes by. Still I'm holding on to you. I know that it's time for me to let you go. I know that it's time for us to part, though it breaks my heart. Baby, it's time for me to face the truth and say it out loud. 더워서 메쉬 그냥 바깥에 문 안 닫고 이거 열어놓고 자려고요. 진짜 바람만 좀 안 불고 덥습니다. 잘 자요, 굿나잇. 저는 이거 문 안 닫고 이렇게 메쉬 창문만 해놓고 잤는데 되게 시원하고 좋았어요.
오늘의 아침은 얼큰 칼국수랑 파김치입니다. 비 오는 날 아침에 메뉴로 아주 좋은 것 같아요. I've been walking on the same shore ever since the time I left you on the dark side with a promise turned around. Everybody else around are beating down on me to leave the only good thing a disaster meant to be. 갑자기 비 와. 어떡해. 오늘도 잘 머무르다 갑니다. 비가 와서 빨리 가볼게요. 안녕. If I was to be on trial for everyone I did, the courthouse would be filled with people waiting to get rid of the one that ripped their lives apart and shattered all their dreams. They locked me up forever.